妻了，把這一頭，你們打點咗。姐姐啊，你為咗我而送歸航，真係最深咯。我哋雖然初次見面，同是青樓淪落人，應該情如姊妹，你又何須言謝呢？媽媽，我女人相送於心不安，到底仲有多少路程啊？等我睇下。哦，到啦，係呢度啦。哦，到啦。媽媽，我今次投親，到底寄居於誰人之家呢？哦，姑母之家。姑母，既然來到進去也罷。老蜂翁，素輝姑母從來都唔見陌生人㗎。等老身先行入去通傳，然後再來迎接。稍後啊嚇。有個尊為翠容嘅親夫母，又何必10年花債作淹留？豪門巷口得盡豪門，官官宦宦相連呢秋。上官，少管他人之事啊！知道。等陣老蜂翁，真係對唔住啦，素輝姑母身中有病，不能見客，你哋請回啦。素輝，我哋入去。國家打掃門前雪，休管他人瓦上霜，翻去啦。何以入門鼓樂無端奏呢？那些豪門鼓樂慶歸州。先去睇睇。素輝，我一向只知蓮香鮮肉，自然會攀紅煮翠嘅。今日唔係強迫成婚，乃係先聘後娶啫噃。陸娘曾收下我500禮金，撮立呢段鸞鳳鉤。媽媽，你素輝，試問青樓中有幾多個媽媽係唔要錢㗎？嗱，錢我就收咗啦。正所謂寧為夫子妾，都好過夜夜撲空舟啊！講得好。素輝，以後你安樂時，媽媽亦安樂，係咁啦吓。好啊，請啊！人嚟到我。公仔你好比狼大兒要兇殺我，親你無意強下勾啊！金木非怒言，全台是所靠，我早把痴心抄空有。素輝，幾難忘得雲出岫，應憐我痴心着意求。你既知身似籠中鳥，又似望來魚，不將就時都還將就好嗎？就算我好比籠中鳥，有翼難飛，我仍可以不食而亡。望來魚，無水難游，我都仍可以不待過刀而死啊！此生寧任你再和攀，決心不嫁你呢個禽和十。哎呀，素輝，你只不過係一個孤芳自賞嘅青樓女啫噃，唔好似要多一分顏色，便目中無我。只怕你纖腰無力，破楚囚啊！
你加唔加？係你。縱使才華弄不似都和夫，仍能一次破機頭。天龍雀躍蝶難侵，搶我三隻紅羅執在手。哎呀，算啦，算啦。啊，蘇輝，瞬時花灰都未解蓮香意，我何不把鴛鴦羅網萬來收蘇輝，算啦算啦，你放心啦，我點都唔會勉強你嘅。日後你就知道我嘅好處噶啦。唉，春桃，先帶小姐返蘭歸，好生侍候啊！此後香歸長下鎖，紅羅枕半收。姑娘請。沿街聞風順，探得花灰入小樓。啊，呢度係咯噃。請問裏邊哪位在啊？等陣啊！啊，小哥，請問聲係咪有一位新嚟嘅旅客叫穆素輝啊？在下係劉楚楚，欲把花灰探問啊。請小代啊！有勞有勞。